আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম রাজদুলালি পিঠা। ফার্স্টে কুকারো একটা প্যান বওয়াইয়া নিছি, দিমু 1/4 কাপ নরমাল ঠান্ডা পানি, 1/3 কাপ দিমু খেজুরর গুড়, ফার্স্টে আমি একটু জাল করিয়া নিমু গুড়রে, জাল করিয়া একটু পানি আটাইয়া নিমু আর মেল্ট করিয়া নিমু গুড়। পানি আটি, জাল খাইয়া আটি গেছে। এখন আমি দিলাইমু কোকোনাট। এখানো নিছি মেজারমেন্ট কাপে 1 cup fresh coconut. এখন এড করমু নিডো ব্র্যান্ডর powder milk 2 table spoon. Rajdulali পিঠার স্টাফিং রেডি অই গেছে, এখন লামাই লাইমু। কুকারো একটা প্যান বওয়াইয়া নিছি, মেজারমেন্ট কাপে half cup normal ঠান্ডা পানি, হাফ কাপ দিমু ফ্রেশ মিল্ক, আরও 1/4 কাপ দিলাম ফ্রেশ মিল্ক, 1/4 টিস্পুন দিমু সল্ট। ববল উঠি গেছে, এখন এড করমু মেজারমেন্ট কাপে 1 cup rice flour. Do ready অই গেছে, এখন আমি ডো লামাই লাইরাম, লামাই একটা বাটির মধ্যে ঢালিয়া নিরাম গিয়া। এখানো নিছি আমি desiccated coconut. Desiccated কোকোনাটর মাঝে আমি এখন কোট করিয়া নিমু পিঠারে। সবগুলা পিঠা ডেসিকেটেড কোকোনাটো কোট করা শেষ। এখন আমি স্টাফিং দিলাইরাম। এখানো নিছি আমি নাট। একটা নাটরে আমি টু পিস করিয়া নিছি, ওয়ান পিস করি প্রত্যেকটা পিঠার উপরে দিলাইরাম। নাট দেওয়া শেষ, এখন আমি পিঠারে স্টিম করিয়া নিমু। কুকার অলরেডি আমি কলান্ডার বওয়াইয়া রাখছি, একটা হাঁড়ির মধ্যে পানি দিয়া কলান্ডার উপরে দিয়া রাখছি। পানির মাঝে ববল উঠি গেছে, এখন আমি পিঠা দেওয়া শুরু করমু কলান্ডারো। কুকারর ফ্লেম হাইত রাখিয়া 3 মিনিটসর লাগি লিড দিয়া কাভার করিয়া রাখিলাইমু। আর লিডর মধ্যে একটা হোল আছে, আমি do দিয়া কাভার করি লইছি। 3 মিনিটস অই গেছে। রাজদুলালি পিঠা রেডি। উপরে আমি একটু ডেসিকেটেড কোকোনাট দিছি। খুব সুন্দর অইছে, আনকমন একটা পিঠা। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তবে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।